살도 쌀쌀해지니까 오늘은 팥죽 기리는 방법을 알려드릴게요. 먼저 팥을 매매 헹굽니다. 그 다음에 팥을 와랄랄랄랄라 요래들이 부어줄게요. 와랄랄랄랄라. 팥죽에 들어갈 새 알을 요래요래 동글동글 요래요래 동글동글 말아줍니다. 이제 새 알을 넣어야겠지. 얘 근데 와 이래 많이 나오나? 억수로 많이 나온다. 이봐라 억수로 많이. 이제는 매매 팥죽을 져서줍니다. 이제 그릇에다가 예쁘게 팥죽을 들이붓습니다. 새 알을 많이 넣어주세요. 이제 묻기만 하면 되는데